দরদিয়া রে বন্ধু, দরদিয়া রে। আমি তোরে চাই রে বন্ধু, আর আমার দরদি নাই রে। কই গো? এরে আও তে, অনো খেলিবা আছে, ও আছে, আও। আইরাম, আইরাম। আও না। আর বাদ দেও না। কবাই না। ওই যে কিতা সীতারা জানো নি? ওই যে, ও, কদু, গতবার তো কদু, কত কদু বেচলাম জানি। ইবার কদু সবটি মরি গেছে। কিতা লাগি? ওই যে বেড়া দিছি না নানি। আর ওই যে ফুবর বাড়ির গরু কতটা, ওটা ছানিয়া সব খাইলিছে। নাস্তা আনছো? আনছি। দাও। বালা কুন্তা নাই, কিতা দিয়া খাওয়াইতাম? এরে, আজকে পারবায় নি থুড়া বাজারো যাইতে? আগে খাই, আগে। চানা বুনা করছো নি লগে? অয়। দরদি আর না, খানির টাইমে যদি গান গাই, তে আমরার ওই যে কাজে কর্মে আল্লায় বরকত দিতা নায়। অয়। দিবা নি? না, না, দিতা না। তে কইমু, বিসমিল্লাহি আলা বরকতিল্লাহ। বরকতিল্লাহ কইয়া খাইলে। ও, বুঝলে? আলামিনকে কি ডিম দিছে নি? দিছে না, আমার কাছে লাগে দিব। আপনে ডিম নাই নি? মুরগি বুলে ডিম দিব, তানরে কইছে। না, ভাতে তো লাগে দিব। এরে, তুমি চিন্তা করিও না। দেখেন নি, cock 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 করে ডাকে। হয়, হয়। ডিম দিলে একটা ডিম বাজি করবায়। আর হুজা থাকি নিবায় উরি, কয়েকটা বাড়িয়া, খেসমা খেসমা দেখি উরি নিয়া বাজি করি দিবায়। উরি দিয়া ডিম দি? মজা লাগবো। দূর, কিতা কও? উরি আলাদা করি বাজি করমু নে। না, আলাদা করি না, ডিম দি। ডিমর বাজি মজা লাগে। একটু যদি বাজারর মুখে যাইতায়, তো যাইমু, বিকালে যাইমু নে। আমি, আমার কাম না শেষ অই যাইতাম না। ওই যে জার দেখাইনি, কয়েকটা বড় বড় জার। ওই, ওই। এগুন কুড়িয়া দিলাম, কুড়িয়া দিয়া যদি পানি দেই, তো জারর গুড়িয়ে রস পাইবো, রস পাইলে কদু ধরবো, তাইলে এমনি ধরি দিব নি কদু। ওই যে। জি, ওই যে, ও, ইবার কইছি, ওই যে পিছর যে জাগা যেখান আনি, ওখানো যে করমু, কুড়মু। চাষ করমু, আল্লায় কুনু অভাব অনটন রাখতো নায়। কাম করলে, কাম করলে আল্লায় কামর ফজিলত দিবা, বরকত দিবা, আয় অইবো। আমরা যে ঘর গাইট লাগছে, আল্লায় ফিরিয়াও চাইরা না, খালি যাইতেউ আছে। এরে, ভরসা রাখুন, আল্লার উপরে ভরসা রাখুন। তুমি যদি ভরসা না রাখো, তে আল্লাহ নারাজ অইবা, আল্লাহ যদি নারাজ অইন, তে আরো কষ্ট আমরার দিন যাইবো। অখন তো কষ্ট যার না, আমরা তো খাইরাম মাংস, মাছও তো দুইবার খাইরাম, মাছ তো খাইরাম, কালা মুরগি ডিমও দে, ডিমও তো খাইরাম, খাইরাম নি? খাইরাম, কুনু সুরত টানা শেষরার সংসার। বাজারো যাইতাম, তুমার কুনটা লাগবো নি? কইলে তো কইবায়, টেকা নাই। এর লাগি আর কইও না। টেকা নাই, ইখান তো আমি কই। ও পারুতে এরপরে আনি। ওই যে চুড়ি, গত কোন দিন আনছি? 4-5 দিন আগে। আনছি না নি? আনছি তো। চুড়ি আনছো? ও দেখো, কালা অই গেছে। দাম দিয়া আনতায়, বালা জিনিস আনলায়। দাম দিয়া টাউনো যাওয়া আওয়ার করছে, যাওয়া আওয়ার করছে, এক ওয়াক্ত খানি অইবো। ইখান তো বুঝতায়। আমি এটা কৃষক। 6 মাসে একবার যাওয়া যায় না নি টাউনো? যাবো। কতদিন অইছে টাউনটা দেখি না। মজা। আর না। রাখি দিলা এখানে? মজা অইছে না নি? মজা অইছে, মজা অইছে। একটু পরে গিয়া তো ভাত খাইমু না নি? একটু খালি রাখা লাগবো না নি? চা বানাই আনতাম। না, না, তুমি ওগু লইয়া আইছো, আমার কাছে খারাপ লাগে, তুমি আইতা এখানে। আমি তো যেমনু খাইলাম মনে হয়, একটু পরে তেমনু গেলাম মনে হয়, বুঝছো নি? আমি আইতাম না নি, অত সময় অই গেছে, কিছু খাইছো না, তুমার তো আমি খাইতাম পারি না। মায়া, মায়া আছে, এখানে আমি বুঝলাম। যাও, লইয়া যাও। পানির গুতা হোক। আচ্ছা, তে। না, না, নগি, নগি, আমি আইতাম, না, একটু পরে খাইবায় না, আইতাম। একটু বাদে না, না, নগি, নগি। এরে বাইরে কুনানো কিছু খাইও না, আমি চা বানাইমু, মজা ইনো করে। কুনানো হইতাম, ইনো দোকান দেখান আছে নি, বাইরে আমি যাইও না খাইমু। বাজারের দিকে। যাও। দরদিয়া রে বন্ধু, দরদিয়া রে। আমি তোরে চাই রে বন্ধু, আর আমার দরদি নাই। আরো দেও, আরো দেও, আরো দেও। গাঢ় করিয়া দেও। আর কত দিতাম তে? না, না, গাঢ় করি দেও। টুটে পারে রং সং লাগাই রাখতে। তুমি এটা জিনিস বুঝো না কেন? ওবা ঘুরো, আমি কই তোমারে। চুল উল রং করাইয়া বাড়িতে কিতা করছো? না, না। ঘুরো, ঘুরো, ঘুরো। তোমারে আমি কতদিন কইলাম, বলে ফেভারিট তার ফোনটা দিয়ে দিলাম। দিয়া যা সামনে আছে। বুঝছো নি? গানও আছে, হিট করছে গানে। তুমি তো, তোমার মাঝে কোনো রোমান্টিকতা নাই, বুঝছো নি? আমি একটা জিনিস বুঝি না, কোনো জামাইয়ে কয় না ইলা, বলে তুমি হাজিয়া থাকো, সুন্দর শাড়ি কিনে দেও, ওটা কত সুন্দর শাড়ি কিনে দিচ্ছি, চুল রং করাইছি, কইছিলাম আরো রং করাইতায়, কিন্তু তুমি তো মানলায় না। সবসময় চউখো কাজল, মাস্কারা, আইলাইনার ওটা দিয়া রাখবা, টুটো সবসময় লিপস্টিক রাখতে হইব। তো কিতা হইব? সৌন্দর্য, সৌন্দর্যটা বিষয় আশয় আছে, তুমি এটা জিনিস বুঝো না কেন? কইলাম না, প্রেমের তাজমহল আমি সাতবার দেখছি, গান শুনছিলেন? আল্লায় আমারে যে সুন্দর দিছইন না নি, ওগুলো আলহামদুলিল্লাহ। বেশি ইতার, বুঝছি, তার বাদেও তুমি একটু মনে হলো স্বস্তি বোধ রাখিয়া তোমার সৌন্দর্যটারে আরো বেশি বাড়াইয়া তুলতে হইব, আরো ফুটাইতে হইব। কারণ স্বামীয়ে দেখা বাদেও স্বামী তোমারে মায়া করবো। আচ্ছা, পৃথিবীত কোন পুরুষ স্বামী আছে, ইলা চিন্তা করি দেখো চাইন, যে ইলা হাজা গুজার লাগি মনে করলা সবসময় উৎসাহ দিয়া যায়? আমি কাট্টুশ আলী আছি। কারণ কিতা লাগি জানো? আমার গলার নিচ থাকি নাভি পর্যন্ত প্রেমে খালি টকবক করে। কইলাম না, প্রেমের তাজমহল দেখছি সাতবার, বুঝছো? গান যে সুন্দর হিট করছিল, মানুষের জুয়ান ফুরিন্তর মুখে মুখে আছিল, জুয়ান ফুরিন্তর মুখে মুখে আছিল, বুঝছো নি? এবার তো আমার একটু বয়স বেশি জানি, তার মধ্যে মুখ ঘুরিয়া গেছে সিনেমা হল আমায় দেখছি প্রেমের তাজমহল। এই বুকে বইছে যমুনা, নিয়েও তুই প্রেমের জল, তোরে নিয়ে গড়ব আমি আমার প্রেমের তাজমহল। আমি তো তাজমহল বানাইতে পারতাম না, কোনো সমস্যা নাই, আমি কইলজারুন মহল একটা বানাই, বুঝছো? যেখানে খালি প্রেম থাকবো, প্রেম, প্রেম। কিতা মহল? কইলজারুন মহল, বুঝছো না বিষয়টা? কইলজারুন আর কাট্টুশ আলী, বুঝছো নি? প্রেমের ভবন, এগুর নাম থাকবো প্রেমের ভবন। কে কে? প্রশ্ন করো, কে কে কিতা? কিতা? তুমি কইলজারুন, আমি কাট্টুশ আলী, তো কে কে? প্রেমের ভবন। দেখো, অতিরিক্ত কিচ্ছু ভালা নায়। তোমার এটা অতিরিক্ত প্রেমে আমার খালি সন্দেহ বাড়ার। কিতা? সন্দেহ? সন্দেহ ভরা মন নিয়ে ভালোবাসার কাছে আসতে নেই। বিশ্বাস না হলে কখনো কাউকে মন থেকে ভালোবাসতে নেই। লা লা লা। তুমি এখানে বুঝলে না, এখানে সন্দেহ করতে। দেখো একটা জিনিস, টাকা পয়সা আছে, বুঝছো, সময় আছে, সবটা তোমারে দিতাম চাইলাম, কিন্তু তুমি আমারে সন্দেহ করো, এর লাগিও তোমার জন্য ফিরিত আছে, এখানে তোমার সন্দেহ থাকবো। কারণ একটা জিনিস জানো নাকি তুই, আমি সোনার টুকরা, আমি হীরার টুকরা, এর লাগি তুমি বারবার আমারে সন্দেহ করবা, এখান সোনা নি, এখান রূপা নি, বা এখান হীরা নি। কিন্তু আমি যদি লোহার টুকরা হইতাম, তাহলে সন্দেহ করলা না, পয়লা ছইয়া দেখবা, দেখিয়াউ বুঝিলে আমি এখান লোহার টুকরা। আমি সোনা, এর লাগি আমারে সন্দেহ করবা, কিন্তু বাস্তবতা, বুঝছো? আমি বাস্তবতাটা মানিয়া নিলাম। হুনো, এটা সন্দেহ সন্দেহ তো ভালো, ইলা জামাই হইতে না। এরে, আমি কিন্তু তোমার সবটাও জানি। তুমি মনে করো নি আমি কোনটা বুঝি না, কোনটা জানি না, আমি সবটাও জানি। এটা ধান্দা বান্দা বাদ দাও, দিয়া ভালো, এখনো সময় আছে। তুমি ইলা কই যায়? ইয়া আল্লাহ, তুমি তো ডোনাল্ড ট্রাম্প হয়ে গেছো। হ্যাঁ, অত্যাচারী, কিতা ট্রাম্প? অবিচারী। Donald Trump, president, হগুলা হয়ে গেছো। এটা জিনিস আমি বুঝলাম না। তুমি কিভাবে তুমি জামাইরে কইতে পারলে? তুমি বুঝলে না তোমার জামাইর বুকুর ভিতরে, পাঁজরর ভিতরে একটা নরম মন আছে, এই নরম মন লাগতো না। আমার জামাই যদি কুপথে যায়, তা আমার উচিত আমি আমার জামাইরে কুপথ থেকে ফিরিয়ে আনতাম। দেয়ালো খান আছে। আখতা কি গিয়ে হুনিলি হুনিয়ে বারোটা বাজে। বুঝো না কেনে? বাদে আমি তুকাইমু বলে ঘরর খবর পরে জানবো কেমনে? বুঝছো না বিষয়? সন্দেহ বাড়ি দিতে পারে। যাই হোক, ইলা জামাই পাইতে না, যে ফিরিত তোমারে বললো, ফিরিত তোমারে ডালিয়ে ডালিয়ে দিত। সবটা বাদে তুমি সবসময় সাজি বুঝো, তারপরে যা লাগে সবসময় কইবা। আমি তো আর আছি, আমার টুট আছে, আমার মাথা আছে, মাথার ভিতরে মগজ আছে, এগুলো সব তোমার এটা আমার কোনটা লাগতো না। ভালো, এখনো সময় আছে। ভালার লাগি কইলাম। একটা সীমানা আছে আমার, ও সীমানা যাই বাদে চিন্তা ভাবনা করবো, বুঝছো? আর এই সীমানা যাইবার আগ পর্যন্ত তুমি সুন্দর শান্ত থাকবা, আমার সমর্থন করিয়া যাইবা সবসময়, বুঝছো? আর ফিরিতর গান গাইবা, तुम्हें अपना बनाने की कसम खाई है। এখন তোমার আমাকে নেই কোনো প্রয়োজন। চারিদিকে মিশে আছে তোমার কত শত প্রিয়জন। এখন তোমার কাটা হয়ে তোমার সালাম আলাইকুম। ভালা আছইন নি? ওয়ালাইকুম সালাম রহমতুল্লাহি ওয়া বারাকাতুহু। উসমা কেলবি। ভাতিজা, তোমারে দেখা বাদে জানো নি কিতা অইছে? চাচার অত কষ্ট লাগে, অত কষ্ট লাগে রে পুত। বিশ্বাস করো। জানো কয় আউড়ে কি খান। কেনে চাচা? তুমি জানো না নি? না। ও ফুত, চাচা তো দরদি। বিশ্বাস করতায় নায়। যেত লাদেনে টুইন টাওয়ার মারি দিল বিমান দিয়া, কত হাজার মানুষ মরলা। এরা কিতা মুসলিম আছিল নি? কিন্তু সবতা বাদে তো এরা মানুষ। বিশ্বাস করো রে ফুত, তোমার চাচিরে জিকাইলে পাইবায়, সত্য মিথ্যা পাইবায়। আমি আস্তাটা রাইত খালি কানছি আর কানছি। কেনে মানুষ অইয়া মানুষরে হত্যা করলো? জীবে দয়া করে যেই জন, সেই জন মহান। আমি তো মহান। তোমার কাট্টুশালী চাচা মহান। বিশ্বাস করতায় নায়। আমি যে কুনু বেথায় ব্যথিত অইয়া, দুঃখে কাতর অইয়া কান্দি, তোমার লাগি অলা চাচায় কান্দি, কিতার লাগি আমি জানি না। তুমি তো আমার রক্তর কেউ না, তার বাদেও কি কারণে তোমারে আমার অত আপন মনো অয়? কত কষ্ট কররায় রে ফুত, তোমারে তো আল্লায় দিছইন, তার বাদেও তুমি কষ্ট কররায়। শুধুমাত্র কেনে জানো নি? উষ্মা কেলবি, একটু বুঝর অভাবে। বুঝর অভাবে? ও চাচা, না, ইখান ঠিক আছে, বুঝর তো অভাব আছে চাচা, ইখান আমি নিজে বুঝি চাচা, আমি যে বুঝি না নায়, আমি বুঝি যে আমার বুঝর অভাব। ও তো আপনে আমারে যে মায়া করইন চাচা, আমি একটা ভরসা পাইলাম না নি? আমার তো ইলা ভরসা দেওয়ার নাই। আপনে কউক্কা চাচা, কিতা? মানে আমার লাগি যে আপনে চিন্তা করইন, চিন্তা করতা না, বা আমি একটু সুখে থাকতাম চাচা, ইলা কুনু চিন্তা করইন নি আপনে? সুখে থাকতায় চাও নি? ও চাচা, চাই। বও। চাচা, ঘটনা অইলো, সুখে তুমি থাকতায় পারতায় না। সুখে থাকতে ফুকিয়া কামড়ায়। মাঝে মাঝে হাত কামড়িও কামড়ায়। ইখান জানো নি? ওই গাছো যখন আমি কুড়িয়ে উড়িয়ে নানি, ওলা বই চাচা। অয়, অয়। আর হোনাত কামড়ায়। কামড়াইবো। কামড়ায়। তাইলে তুমি কিতা করতে অইবো? কিতা করতে অইবো চাচা? হাত কামড়ি, ফিফড়া, ফুক, বুঝছো? জুক, এই ধরনর কামড়গুলারে থাকি বাঁচিয়া রাখতে অইবো। অয়, অয়। একটু সঠিক সিদ্ধান্ত লইতে অইবো। আর সঠিক সিদ্ধান্তর অভাবে দেখো কত জিনিস অয় না। আজকে চিন্তা করো চাইন, এই যে টুইন টাওয়ার, এই যে মনো করিলাও টুইন টাওয়ারো যে লাদেন গিয়া হামাই গেল বিমান লইয়া, হ্যাঁ? লাদেন কি গো? ও তারা মাইরা কি, বুঝছো নি? যে গিয়া মারলো। এক ভাই আর ভাই। অয়, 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 ভাই নায়, লাগা দেশর পার্শ্ববর্তী বা ওলা জিও আছে। President, president, president. যদি এই যে টুইন টাওয়ারর যে সিকিউরিটি, আর্মি, এরা ঘুমো না থাকতো, তাইলে কি পারে? না, পারলো না, না। এরা ঘুমাই গেছিল, এরা ঘুমাই গেছিল, ঘুমো থাকার কারণেও গিয়া মনো করলো গিয়া বিমান গিয়া গুরুত্বে ঢুকি গেছে, ঢুকিয়া কত মানুষর প্রাণ নিহত। হ্যাঁ? অয়। এরা যদি ঘুমাইতো না, একটু সচেতন অইতো, তাইলে কি ঘটনা ঘটে? ঘটলো না। ঘটলো না। তো আমার, ও স্যার, আমি টুইন টাওয়ার দিয়া আর প্লেন দিয়া আমি কিতা করতাম? না, না, ঘটনা অইলো গিয়া, আমি তোমারে টেকনাফ তেতুলিয়া এবং বাংলাদেশ, আমেরিকা থাকি, হকলতা থাকি ঘুরিয়া কিতা লাগি আইলাম? তুমি বুঝতায় করি, তুমি একটু সচেতন অইতায় করি। আচ্ছা, তোমারে কও চাইন, এই যে তোমারে আল্লায় শরীর দিছইন, আত পাও দিছইন, হকলতা দিছইন, শুক্রিয়া না নি তোমার? শুক্রিয়া। অত কাম করলাম চাচা, আইলাম, ওই যে কদু ইবার অইছে না। গতবার চাচা যত বার দি বেচিছি, কদু বেচছি ভাই। কদু বেচিয়া কুনু সময় বড় লোক অওয়া যায় না। বড় লোক অইতে অইলে টেকায় টেকার ভাতিজা, কদুয়ে টেকা আনতো না। কদুয়ে তোমারে হয়তো সাময়িক ক্ষুধা নিবারণ করবো, আর কিচ্ছু না। তোমার মাথা আছে, আছে তো। মাথার ভিতরে মগজ আছে। ওই মগজ থাকবো না কিলা? নাইলে আমি লড়রাম কিলা? সব মানুষর ভিতরে মগজ আছে, কিন্তু মগজটারে সঠিকভাবে কাজো লাগাইতে অইবো। কাজো লাগাইতে অইবো। প্রশ্ন করো কিভাবে? কাজো তো লাগাই। কুদাল, আমি, আমার দেহ। ইদে গুদে তো জীবন নায় বেটা। আমি তো তোমারে চাইরাম তুমি সুন্দর ভবিষ্যৎ কাটাইতায়, সুখে থাকতায়, শান্তিতে থাকতায়। আরো 10 জন যেলা থাকে ওলা থাকতায়, বিদেশ বাড়ি যাইতায়, ঘুরতায়। ইয়া, চাচা, ও যে চক্রবা চাচা, আমি তুমি পারবায় জানো নি কিলা? কিলা? ওখান করবা চাচা, ওখান কও, কিলা পারমু? চাও নি পারতায়? ও চাচা, চাই রে বা। তে হুনো চাচার কথা। এই যে জাগা তোমার, তোমার তো আল্লায় প্রচুর জাগা সম্পত্তি দিছে। ওই দিছে, তোমার বাপে প্রচুর জাগা দিছে। এই জাগা থাকি তুমি বছর কত টেকা ইনকাম কররায়? কদু বেচরায়, জিও বেচরায়, বছর বদলা 5000, 7000, 10,000, 20,000 উবা লাগবো। চলি যার, মোটামুটি চলি যার। কিন্তু তোমার অভাব দূর অর নি? তুমি কিতা বালা গাড়ি দৌড়াইতে পাররায় নি? না, ইটা বালা ফাবিয়ে মাছ আইনা খাইতে পাররায় নি? ইটা পারাম না। গোয়াল পাররায় নি? না রে বাবা। ইলিশ, ডিম আলাটা? আস্তা আস্তা খাই। আস্তা আস্তা। এর লাগি আমি চাইরাম চাচা, তুমি প্রতিদিন ইলিশর ডিম দিয়া ভাত খাইতায়, প্রতিদিন ফাবিয়া দি ভাত খাইতায়, প্রতিদিন তোমার মনো করলাম গোয়ালর গেরান তোমার নাকর কান্দাত থাকতো, গোয়ালর কুরমা, মানে কুর যেখান নানি, কুর তোমার সামনে থাকতো। হয়। তুমি এক কাম করো, ও জাগা ওখান বেচি লাও, বেচিয়া বড় ব্যবসা করো বেটা, বড় ব্যবসাত বড় টেকা। ও ফুত, বড় ব্যবসাত বড় টেকা। ও ভাই চাও, চাচার মুখে চাও। তুমি মনো করলাও 1 লাখ টেকার ব্যবসা করায়, 1 লাখ টেকা দিয়া একটা গরু লইলায়, মনো করলাও একটা উদাহরণ তোমারে দিলাম, 1 লাখ টেকা দিয়া একটা গরু লইলায়, ঈদর কালো বেচিলায় ওগু, ঈদর কালো গরুর দাম বাড়ি 1,40,000 অইলো, তাইলে তুমি 40,000 লাভ পাইলায়। বুঝছো না বিষয়টা? মাত্র একটা সিজন হলো, 1 মাস বা 1.5 মাস পারলায়। এই জাগায় তোমারে কিতা দের? সুখ দের নি, শান্তি দের নি? বউয়ে কুটা উটা দে না নি? বউয়ে দেখতো, বাঁচাও। জাগায় কদু দে আমারে। তোমার বউয়ে আরো তোমারে বেশি মায়া করবো, যখন বেশি বেশি টেকা দিবা, বেশি বেশি মনো করলাও তাইরে খুশি করিয়া বিভিন্ন ধরনর উপহার দিবা, উপহার সামগ্রী বুঝছো নি, ফিরিত বাড়ে। ও চাচা, ওই যে আইজকু নানি, ও তাইন না, আমার বউ, তাইন নানি জো লই আইছইন, নাস্তা লই আইছইন। আমি কইলাম বলে, "দেখো, তার চুড়ি কত সুন্দর নানি, ওটা ওটা পুরানো অই গেছে।" তো ও চাচা, পুরানো অই গেছে, এখন তো আমি চুড়ি আনিয়া দিতে অইলে গ্রামর বাজার থাকি আনিয়া দেই। হ্যাঁ। ওটা এখন টাউনো দিতাম। এখন টাউনো গিয়া যদি না আনি, চাচা, টেকা বেশি লাগবো। টেকা লাগবো? ও, বেশি লাগবো। Come to the point. Point আও। পয়েন্ট আও। পয়েন্ট আইয়া মাইর করো। কোন পয়েন্ট? মানে কথার মাঝখানো আও। কথার পয়েন্ট আও। বুঝছি। সেন্টারো আইতে অইবো। সেন্টারো না আইলে তো তুমি বুঝতে পারবে না। তাইলে এই টেকাটা তুমি একটা জিনিস চিন্তা করি দেখো রে। এই জাগার একটা লাভ আছে নি? জাগায় বছর 20,000 টেকা দিও। আর এই জাগা বেচিয়া যদি তুমি মনো করলাও 1.5-2 লাখ টেকা দি বেচিয়া একটা ব্যবসা করো, তোমার বছর দিব মনো করলাও 1 লাখ টেকা। তাইলে তুমি লাভ কোনটা? এই জাগার একটা লাভ আছে নি? না, এই জাগা বেচাত লাভ। বেচিলাও, অখান তো কইরাম। বেচিয়া ব্যবসা করো দেখি। চাচা, তো তুমি ইয়ো করো, কাস্টমার দেখো। বেশি না। চাচা, তো তুমি খালি মনরে স্থির করো, যে মনস্থির করো, এই জাগা আমি আর রাখতাম না, এটাকে বিক্রি করে দেব, এটাকে অন্যের হাত ধরিয়ে দিব, বিনিময়ে কিছু অর্থ আমি তার কাছ থেকে নিব। খালি অখান মনস্থির করি দেও, দেখবায় নে চাচা, ঘটনা ঘটাইতে ক মিনিট লাগে, উষ্মা কেন মনোর কাছে আমি বেচিলিছি। না, মনো করিয়া না। মনো করিয়া। দস্তখত দিমু কাগজ। ইগু সরল অঙ্ক নায় বেটা। যে মনে করি A square plus B square সমান সমান 2AB। ইগু না। ইগু তুমি মনস্থির করিয়া, তুমি রেজিস্ট্রারি করিয়া দিতে অইবো এবং টেকা লইতে অইবো। বুঝছো বিষয়টা? লইতাম অইবো। সব জিনিস মনো করিয়া অয় না। অয়। অগু বালা চাচা, চাচা, ঠিক আছে। কিতা দেখতাম নি, খরিদ্দার আছে চাচার কাছে। ওই দেখো চাচা। আমি চাই তুমি উন্নত ভবিষ্যৎ অইতো। ওই বস, অখান অখান বেচাত না নি দেখবায় নে, কত জনে তুমারে খালি কইবো, "চাইও তেরা মিয়া জাগা বেচিও না, জাগায় বুঝছো নি, জাগা সোনা এইছি, কতটা ইয়া আল্লাহ, আমার জাগা যে কইবো, ইগুর নাকো মারি দিমু না নি চাচা, কিতা কও? তুমার মনে যেখান কইবো, অখান তুমি করিও। কেউর কথা হুনিও না। ও যে চাচায় কইরা হুনতাম না। ও চাচারে যখন কইয়া দেও, তে খরিদ্দার দেখতাম পারি। ও দেখো চাচা, দেখো। চাচা বেচিলিবা। ও, বেচিলিমু চাচা। ইটা রাখিয়া লাভ নাই রে পুত। না। উন্নত ভবিষ্যৎ দরকার। দরকার আছে চাচা। জাগা দি আমি কিতা করতাম? কদু দই আমারে, কদু। কদু দি কিতা অইতো? আরে বাবা, কদু এটা কত? 1000 টেকার কদু আইনা খাইলে বেটা আস্তা বছর খাইতে পারবে বেটা, কদু খাইয়া বুঝছত নি? বেচিলিমু তুমার, শেষ। তোর জিন্দেগি কদুময় অইযিবো 1000 টেকার কদু লইলে। কদুময় জিন্দেগি অইবো। অয়, অয়। আমার কদুময় জিন্দেগি অইবো। তুমারে না, না, কইরাম এটা কথা দি। তোর জিন্দেগি তুই চাইলে তোর বেটা ভাতিজা ইলিশময় করতে পারবে। টেকা অইলে আর কি। মানে ইলিশ বেশি বেশি খাইমু। অয়। তুমি জাগার কাগজ উগজ ওটা হকলতা চাচার লগে গেছে লইয়া সবতা তুমার গেছে লইয়া আইমু চাচা। আর চাচায় মরিল দরিয়া, বুঝছো নি? ওটা যখন আমার খরিদ্দার দেখি, বালা। একটু বেশি টেকা যেন মিলে। বুঝছো নি? বাজানে মরার আগে মাইজিরকে জিও দিয়া গেছইন না নি? ও, বুড়ি দলিল, বুড়ি দলিল। অখানও দিমু, অখানও দিমু। ওই বুড়ি দলিল লাগবো, বুড়ি দলিল মাইজি মরার আগে অখান দিয়া গেছইন আমারে, অখান দিলাম। সব দিমু চাচা তুমারে। আচ্ছা, আচ্ছা, তে অখান লইয়া আইও। চাচা তুমার অপেক্ষা করবো। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, তে যাও, আচ্ছা। দেখি, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খাইও রে পুত গিয়া। এরে, যে কষ্ট করছো সারাদিন, আচ্ছা, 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 আচ্ছা। আর ইতা কুদালর ছেদ ছেদাইলে রে পুত পেটো বেশি ভুক লাগে, ইখান আমি বুঝি। এখন তোমার আর আমাকে নেই কোনো প্রয়োজন। ও রফাইল। আচ্ছা। এরে, ই একটা ধরি ফাইল, জাগার দলিল উলিল, ইতা দি কিতা করতায়? বউ, ওই যে আমরা খেত, যেন আমি খেত করি, উরি ফলাই, কদু ফলাই, কও চাইন যে সারা বছরে কত টেকা পাই? আমি কিতা কইতাম? অইবো মনে হয় 10-15 হাজার। অইলে অইবো, কম বেশ অইলে অইবো। ইবার কদু অইছে নি? অইছে না। দেখছো নি? অইছে, কম অইছে। ইগুন তো অখন কিতা করমু জানো নি? কিতা করবায়? বালা করি রুয়াই দিমু। সারা জীবনর রুয়ান রুয়াই দিমু। দিন ফিরি যিবো। একটা ডিসিশন নিছি। মানে? মানে অইলো কি, ইতা জাগা রাখিয়া কুনু লাভ নাই। বুঝছো নি? উরি বেচিয়া, কদু বেচিয়া সারা জীবন খাইতাম নি? অতদিন তো কেউ একটা বুদ্ধি দিছে না আমারে। ইনশাআল্লাহ, আল্লায় একটা বুদ্ধি দেওয়াইছইন, অখন ই জাগা বেচিলাম। বেচিয়া টেকা আতো আইবো। এরে, আগে ফলিও না, আমার কথা হুনো। টেকা যখন আতো আইবো, টেকায় কিতা করে? টেকা আনে। টেকা অখন আমার গেছে নাই, তেরা মিয়া ফকির। উরি বেচিয়া, কদু বেচিয়া সারা জীবন সব চলবো নি? আমরা তো ভবিষ্যৎ আছে। দুই দিন বাদে এগুলো আল্লাহ, আল্লাহ, আইবো না নি? আইবো, বুঝছো নি? জাগা বেচিলিমু। কিতা? ও কিতা কইলায়? তুমি জাগা বেচিলিতায়? অয়, অয়। এরে, তুমার ইতা শয়তানি বুদ্ধি কে দিছে? কও চাইন আমারে। আবার দাও, ফাইল দাও। কুনু জাগা বেচি বেচি নাই। আমি জাগা উগা বেচতে দিতাম না। এ সিতারা, তুই বাঘর লাখান চাপটা মারিয়া ফাইনি নাকি? ওই যে ফালং, ই ফালং কে? তুই যে আনছিলি অখান নি? না, তোর অখান ফুকে খাই দিছে। কয় বছরর সময়? 3 বছরর সময় ফুকে খাই দিছে, কম দামি। আর ওই যে আলনা না কিতা দিছইন? আলনা, আলনাটারে কাটিয়া মুরগর কুট্টি বানাই দিছি। কালা মুরগি, ওই যে কইছিলাম না, কালা মুরগি যে ডিম দেয়, ও কুট্টি বানাইছিলাম গতিকে ডিম দিছে। যাক, একটা কাজো তো লাগছে। তোর বাপে কুন্তাও দিছে না আমারে। আচ্ছা, যাও দিছে, আমি সবর করিয়া নিছি, ফুকে খাই দিছে, লাগি তুইলো। এই, জাগা আমার বাপর না তোর বাপর? তুমার বাপর। বেচতো কে? বেচার মালিক? অধিকার কার? অধিকার কার? বেচার অধিকার কার? আমি তুমার বউ, আমারও অধিকার আছে জাগা আটকাইয়া রাখার। আমার জাগা আমি বেচমু, তুই না করা কি? তুই চাস নি আমি আলু বেচতাম, মুখি বেচতাম, কুমড়া বেচতাম, কদু বেচতাম, উরি বেচতাম? ওটা চাস নি? সারা জীবন ওটা আমি ওটা করতাম নি? আমার কত জাগা, টেকায় টেকা আনে, ইকা তুমার ভাই হামায় না নি? এ, হুনো, একটু বুঝার চেষ্টা করো। আমি কিতার লাগি কইরাম? আমরা সংসারর লাগি তো কইরাম। আমরা সংসার যাতে সুন্দর অয়, ওটার লাগি তো কইরাম। কত সুন্দর কথা কইছো। আমি তো চাইরাম, টেকায় টেকায় আমরার সংসার সুন্দর অইবো। ওই যে তুই কইছস না নি, আজকে কইলে না নি, আমারে চুড়ি মার্কেট থাকি দিও। মার্কেট ওখানে, ঢাকা থাকি আনিয়া দিমু। ঢাকা থাকি আনি, সিঙ্গাপুর থাকি তুই আনি দিতাম পারি। ব্যবসা বালা করমু। জাগা বেচপাতে। কুবুলি দিস না, কুবুলি দিস না গো। আমার বাপর জাগা বেচতাম না। দেখো, বেশি লোভ করা বালা নায়। হুনো, তুমি আমারে কইলে চুড়ি আনিয়া দেয়, আমার যা চুড়ির দরকার নাই। তুমার কিগে কিতা বুদ্ধি দিছে, আর তুমি ওগুর লগে ফাল ফালাইরায়। আমি জাগা উগা বেচতে দিতাম না, তুমার সিধামি ছাড়ো। সিতারা, গাঁওর মানষে আমারে সিধা কয়, এগু আমি মানিয়া নেই। তুই, এই, আমি জামাই না তুই জামাই? তুমি। হ্যাঁ, আমি জামাই। জামাইটা মানছত? ক মানছত? মানলাম দেখিও তো। মানলে কই থাকি? আমার সিধা কইছত না? হ্যাঁ? ই জাগা আমার বাপর না তোর বাপর? তোমার বাপর। ক, ক, হ্যাঁ? সবতা বুঝস, ইখান বুঝস না। দেখ, মার মুতাবলা। আমার বাপর জাগা আমি বেচতাম? সারা জীবন আমারে কৃষক বানাইতে নি, বারিক মুরিক কৃষক। আমারে চিনে নি কুনগিয়ে? বালা মানষে বুদ্ধি দিছে, হুরে তুই গালিয়াস। যা। ভালা মানুষ। এখন ভালা মানুষ মনে করবায়। আমি কইরাম তো, আমার কথা কিন্তু খুব সেট করি ধরে। কাইলো আমি আমার মা ভাইরে আনাই। তখন তুমি জাগা কিলা দেও না, আমি দেখিয়া ছাড়মু। ওই তোর বাপর মার জাগা নি কান, তোর বাপর জাগা নি কান, হ্যাঁ? ওকে মার মন তাবড়া। জাগা আমি বেচতে দিতাম না। করবলা ঘটাইলিমু। কালকে জাগা বেচিলাইয়া গিয়া পরে করবলা ঘটাইলিমু। বাইর কুমা। জাগা বলে বেচতে দিত না। আমার স্বপ্নে দেখা রাজকন্যা এলো, সাত সাগর আর 13 নদীর পরে। খঞ্জারুন্নিসা, আজকে ইতি টানলাম। কিতা ইতি? ফের টানছো, কাট্টুশ আলী ইতি টানছো। কিতা ইতি? তুমি কইছলায় না নি আমারে যে তুমি ইতা বালা পাইরায় না, এই সেই। আমি তোমার কথা মানে একটা সীমানা পর্যন্ত আমি যদি যাইমু গি, ওই সময় পর্যন্ত তুমি আমার সমর্থন করছো, আমি কৃতজ্ঞ। আমি মনে করলাম তোমার কাছে চিরঋণী, তুমি যে আমার উপর তো সমর্থন করছো। আমার যে টার্গেট আছে ফিল আপ অই গেছে। আজকে থাকি মনে করলাম নমাজ পড়মু আর তোমার লইয়া মনে করলাম ঘুরমু আর খাইমু, আর আমার কিচ্ছু লাগতো না, শেষ। তুমি কিতা লটারি উটারি পাইছো নি? যাই হোক, তুমি যে সিদ্ধান্ত নিছো, ইখানে আমি খুশি, কিন্তু ঘটনা কিতা আমারে খুলিয়া কও। খুলিয়া কইমু, আমরার যে ভাতিজা তেরা মিয়া, ফাগিনজি। ফাগিনজি তেরা মিয়া, আমি বহুত দিন ধরি একটা টার্গেট কররাম যে তার এখান জাগা, বুঝছো নি? ওখান তা হে আমার নামে লিখে দিত। বাক্কা টেকার মাল, কম পয়সায় লই লিছি। আলহামদুলিল্লাহ, যেটা জাগা লইছি, মোটামুটি তুমি আমি মনে করলা বাকি জিন্দেগি আরাম আয়েশে চলতাম পারমু, এগু বেচিয়া। বুঝছো না বিষয়টা? তার কাছে সোনার খনি আছিল, কিন্তু আমি তারে ব্রিটিশর বেইনর লাখান মনে অইলো ব্রেইন খাটাইয়া, হিটলারর বুদ্ধির লাখান বুদ্ধি খাটাইয়া, বুঝছো না নি? তারে আমি বুঝাইছি, যেখান সোনা নাই, সেখান তো তামা। ইখান তোর গেছে থাকবো, যত তোর ক্ষতি অইবো, তুই এক কাম কর, তামা ফালাই দে, তোরে সোনার ব্যবস্থা করিয়া দিলাম। কইয়া তারে ও বুদ্ধি দিয়া, হিটলারর ব্রেইন খাটাইয়া, মনে করলো আমি তার গেছ থাকি জাগা আনিছি, লইছি, টেকা দিছি, হয়তো যেগুন মূল্য আছিল, এগুন দিছি না। তখন মনে করলো, ইখান বেচিয়া আমরা সারা জীবন চলতাম পারমু। তুমিও খুশি অইছো যে আমি আর ইতা জীবনে করতাম না। আমার অন্তর পরান হকলতা খুশি অইছে গো কইলজা। এই খুশিতে তোমার লইয়া একটা গান, কিন্তু তুমি আমার লগে আইতে অইবো। আজকে বিশ্বাস করতা নায়, আমার নিজরে কিতা লাগে সালমান শাহ মনে অয়, বুঝছো? স্টাইলিশ পুরুষ, স্টাইলিশ নায়ক, মাইল ফলক। কিতা ফলক? মাইল ফলক। না, কিতা কথা? তুমিও না আমার লগে আইবা, একটা গান আছে। ও গানর লগে লগে আমি গান। না, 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 খুশি তো। তুমি খুশি না নি? আমি তো আর এগুলি মনে করতাম না, বুঝছো না? এখন মনে অইলো আমি স্বর্গ সুখে, মানে মনে অইলো খালি ঘুমাইমু আর খাইমু, ঘুমাইমু আর খাইমু, আর কিচ্ছু নাই আমার জিন্দেগিতে। তুমি আর আমি। উবা, ইলা আইও না, ইলা আইও না, ইলা না, ইলা না। সিনেমা স্টাইল আইতে। ইয়াল্লা, ইখান রে। টেকার জিনিস অত দূরে আর দেওয়া যাইতো না। দলিল, দলিল, দলিল। ও না। আস্তে, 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 আস্তে। স্লো মোশনে, স্লো মোশনে। স্লো মোশনে। রোমান্টিক স্টাইলে চাও, শ্রীদেবীর লাখান। তোমার চোখ কিন্তু শ্রীদেবীর লাখান, ইখান জানো নি? জীবন ফুরিয়ে যাবে, কাট্টুশ আলীর টেকা ফুরাবে না, মোরা চিরজীবন সুখে থাকবো, সুখে থাকবো গো কইলজা, জীবন ফুরিয়ে যাবে। ওলা কিন্তু গান লিখে দিয়েছে, ওলা শাকিল খান বইছিল, ওলা। জীবন ফুরিয়ে যাবে, কাট্টুশ আলীর টেকা ফুরাবে না। এই যে দেখো, টেকা এখন নিবে কইলজা। ভাত রাঁধছো নি? রাঁধছি, রাঁধছি। আও, তোমারে নিয়া দুই কামড় ভাত খাই। আমি নিজে খাওয়াইয়া দিব তোমারে। চলো। জুতা নিতে হবে। আমার কোমরে ধরা না, তুলা মারি দিয়ে দিলাম। দেখো, তুমিও বুঝাইছো, তুইও তো কম বুঝাইছত না, আমিও বুঝাইলাম। অখন তাইনর জাগা, তাইন বেচিলিলে তুমি আমি আটকাইতাম পারতাম না। তাইন যুদি বুঝইন না, তে আর কারে বুঝাইতাম? আইচ্ছা, আমার এখান কথার উত্তর দেও চাই। জাগা তো বেচিলিছো, টেকা ইগুন কিতা করছো? টেকা আছে আমার গেছে, সামলাইয়া থইছি। সামলাইয়া থইছো? মানে ই টেকা দি তুমি করতায় কিতা? ই টেকাগুন কামো লাগাইতে অইবো না নি? জাগা তো আর বেচিলিছো, কইয়াও আটকাইতাম পারলাম না। অখন টেকা ইগুন দি কিতা করতায় খিয়াল করছো? কিতা নিয়ত? কিতা আর করবা? বইয়া বইয়া খাইবা। তানর জীবনে তাইন কিছু করছিলা নি? না কুনতা করতে পারছইন? ও পুত, জাগা বেচছো বালা কথা। টেকা অখন আমার ফুরির গেছে দেও। আমার ফুয়া তুমারে বালা এখান ব্যবসা দিয়া দিবো নে। টেকা ফুয়ার গেছে দিতাম নায় নি? দুম দুম তো করো না জানো আম্মা, বুঝছো নি? ফায়তারা করো আমার টেকা কুনতা খাইতা। ইতা সবতা আমি বুঝি, সবতা আমি বুঝি। ও হুনছো নি? ও, হুনছত নি কিতা কইলা? এর লাগি তো কুন্তা মাতা যায় না। বালা এখান কইলায়, বালার লাগি। ওই চুপ! চুপ চুপ কইও না। জাগা কতখান আছে, কতখান বেচছো, অখন আমার বাড়িখান থাকি হিসাব দেও। আমার জাগা আমি বেচি, তোর বাড়ির হিসাব দেওয়া লাগবো নি আমি? তোর বাড়ির হিসাব দেওয়া লাগবো নি আমি? দিতায় না নি তুমি? আচ্ছা, চিল্লাইও না। দলিল কুন্তা নাই, আমার লইয়া গেলায়। কইলায় না কুন্তা। না, বুদ্ধি কররা, টেকা নিয়া নেওয়ার ধান্দা কররা। আপনার তুরা টেকা লাগে, আমারে কইন জানো, আমি তুরা দিলাইমু নে আপনারে। তাই অখান কইছে, জাগা কতখান বেচছো? দলিল বুলে হকলখানি নিয়া দিলাইছো। আমার বন্দর জাগা বেচছি ভাইসাব, আপনে বুঝইন না কেনে? আমার বন্দর জাগা বেচছি। ভাতিজা তেরা মিয়া। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বললে, বললে। তো ঘটনা অইলো কি, আর এ ঘটনার খবর পাইছো নি? ও না, খবর তো, খবর কইছি না, যে না, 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 হউ যে টুইন টাওয়ার, হউ যে টুইন টাওয়ারর বিষয়ে, বুঝছো নি, হউ যে লাদেনরে মারছিল গিয়ে, ও ঘটনার তারা একটা সুরাহা বার করি দিছে। হউ যে আমি তুমারে কইছিলাম, তারা গুমো আছিল, সৈন্য গুমো আছিল, আর না অইলে বিমানে গিয়া কিলা ঢুকলো। খবর দেখছি না ওটা। ও ভাই, তুমি যে ফুয়াইন কিলা ঘুমাইলা আর বোমা মারছে? ওই, ওই, ওই। তো ভাতিজা, একটা কথা কও চাই। জিও মানি অইছে গিয়া রিয়া। ই কি, ই কে? ই আমার ভাইসাব, ওই আমার, আমার ভাই। ও, আমার ভাতিজির, তুমার ভাই? জি। আসসালামু আলাইকুম। আমার নাম কাট্টুশ আলী। আত উপরে দি হলে হলে। জি, নাম হুনছি আপনার। আমার ওয়াইফ। কলিজার উন্নেসা। আসসালামু আলাইকুম। তো, অইছে ভাতিজা যাইরা এখন আমি। তা ডেক ডেস্কি লইয়া, ডেক ডেস্কি ওটা লইয়া, ভ্যানআলা আছে আমার পরিচিত, বুঝছো নি? ভ্যানআলারে আমি কই দিতাম পারমু, ফার্ম টার্ম বুঝবো করি। যেনো যাও রে পুত, বুঝছো নি? এক মনে অইলো সিটি গার্ডে দেখিয়া বাদে এক সময় বাড়ি ঘর লইবা এনে, জুয়া করবা এনে। এক বালা মানিআলার খান্তা মাখাতে যাইও। কলোনি লই যাইও না। বাসা বাড়িত কুনু আনো যাইও। ও চাচা, আমি ডেস্কি লইয়া কই যাইতাম? আল্লায় আমার যে ঘর দিছইন, আমরা ই জমানা চলি যাইবো চাচা, বুঝছইন? Correction please. ভুলি গেছে, ভুলি গেছে। আপনি কইরা, ও ফুত, তুমি মনে হয় ঘুমো আছো। তুমি যে তুমার সা সম্পত্তি, বাড়ি ঘর যা আছে, সবতা যে তুমার চাচার গেছে বেচছো, ইখান কিতা ভুলি গেছো নি? তে ইটা এখন ই বাড়িখান দাবি করে রাখে। না, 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 না। সবতা তো দলিলে আছে, নি? দলিলে আছে, এর লাগি তো সাব রেজিস্টার, এর লাগি তো কাগজপত্র, বুঝছো না বিষয়টা? ভাতিজা, তুমি যে টেকা পয়সা আনলায় আমার গেছ থাকি, এই যে দলিল, সাব রেজিস্টারে গিয়া টেকা দিলাম, তুমার বাড়ি, তুমার বন্দর জাগা, বন্দর তুমি আমার গেছে বেচলায়। অখন কও চাইন চাচায়, চাচা তো ইনো একটা প্ল্যান করছি বেটা, বুঝছো না? ইনো একটা প্ল্যান করছি। অনো ও যে প্রাণ কোম্পানি আছে, প্রাণ কোম্পানির কিছু মানুষ অকল আছে, তারা অনো থাকবো, বুঝছো নি? তারা বালা, বালা বাড়া দিব, উপরে দিয়া আলতালা করি দিব চাচা। ইখান তো তুমি আমার লগে লিখি লইছো, ইখান তো তুমার রইছে না রে ফুত। না। চাচা। আচ্ছা, কতদিন থাকতে চাইলে থাকতে পারো, থাকতে পারো, থাকতে পারো, ইনো না, না। হলে, হলে। ভাঙ্গিলিতা এখন চাইলে আর কি, থাকতে খানি। বিষয়টা কিতা আমারে একটু খুলিয়া কইবা নি? আমারে তুরা ঘটনাটা কিতা? তাইন বাড়ি বেচতা কেনে? ঘটনা কওয়া লাগতো না, ঘটনার সামনে নতুন তো কাগজপত্র আছে, আপনে দেখতা পাররা, ও দেউক্কা। দেখুন, আমি আপনারে দেখাই, কারণ আপনে বুঝবা, বুঝরা মানুষ, আপনারে দেখিও মনে হয় আপনে বুঝবা। ও দেউক্কা, তান বাড়ির দাগ নম্বর অইলো 101, বুঝছইন নি? আর ও দেউক্কা বন্দ অইলো গিয়া আরিয়া, ও দেউক্কা, ইখান পরগনা পড়ছে, ও পরগনা, ও দেউক্কা 37, 37 দাগে তান জমিন অখান, আর ও বাড়িয়ে, হকলতা মিলে। ভাতিজা একবার ইয়াদ করো, আমি খালি কইছি বাড়ি আর বন্দ, বাড়ি আর বন্দ। তুমি আসলে বুঝতে পারছো না, ইয়াদ করো, ইয়াদ করো। আর না, এটা একটা জিনিস চিন্তা করতাম, 75,000 টেকা দিছি, ও জমিনো কদুয়ার উড়িয়ে রাখবার লাগি নি, বাড়িয়ে বন্দ হকলতায় দিছি তো। কাগজ তো ঠিকউ আছে। তুমি তো কইলা খালি বন্দর জাগা বেচছো। আমার বইনে যে বারবার তুমার লগে দরবার করে, তুমি জাগা বেচছো না, জাগা বেচছো না। অখন যদি হকলতা তুমার নামে থাকলে, তানর নামে লেখি লিছইন। না, না, লেখছি না, লেখছি, লেখছি না, তো তাইন তো হকলতা বেচছো। তুমি যে সিধা আও তার প্রমাণ দিলা। ও সিধা বেটা ভুলি গেছে অখন। আচ্ছা, আমি তো খালি জমিন সন্ধান করছিলাম, আমার কাছে। ও, তুমি আসলে ইয়াদ করো, ইয়াদ আল্লাহ রে, কততা মাতলাম বেটা। লাদেন, ওসামা, কিতা কিতি কথা কইলাম, ডোনাল্ড ট্রাম্প। তুমি ভুলি গেছো, ওটা মাথার ফাঁকে দিয়ে তুমার মাথাটা পড়ি গেছে আসলে, ভাতিজা। অখন কই থাকতায়? কই গিয়া ঘুমাইতায়? কল্লা তো ইটা কই? যাও, ব্যাগ বাসন লইয়া, খেতা বালিশ লইয়া বন্দ, আওরে কি ছুটো গিয়া কর। জি না ভাইসাব, ঘর যখন নিছইন কি আমার চাচায়, আমি ডেক বাসন দি কিতা করতাম, কাপড় চোপড় দি কিতা করতাম? আমার বিচার আল্লায় করবা, আমার বিচার আল্লায় করবা। এই, হে রাজি কই রে? জি। তুমরারে যে কামে আনছিলাম, যত ফুরাই আনছিলাম, কাম তো এগু লাগছে না। কইছিলাম মারামারি লাগতে পারে, মাইর করছো নি? না। মাইর করছো না। কইছিলাম 1000 টেকা করি, অনে পাইবা 200 করিয়া। আমরা লগে যাইলাম। ও তো 200 করি পাইবা, মাইর করা লাগছে নি? 200 করিয়া। জনপ্রতি 200। ওগুলো পাইছে না, দিলে কিতা অইলো নি? আচ্ছা, নাই, আমরা গেলাম না, আমু বলা। বুঝছো নি? তাই অনে হকল টেকা লগে নাই তো। বাড়িত গেলে লইবা। আইও, বাড়িত গেলে লইবা, নাই? আইও। এরা অখন লাগাই, ওরা এ, দরজা লাগাইয়া, লাগাইয়া। দরজা নিবো কি? আল্লাহ। যে সুন্দর করে। আল্লাহ, ঘরর মালিক তো আইছে না, আমার এরে বাল্লা রে বা। তোমার রং করাই দিবা। থাকমু তোমারে নিয়ে। সুন্দর আছে গো। হে সিধাই আমার সাপ দিয়া যায়। আচ্ছা, একটা কথা কও চাই। হে, সিধা সাপ আল্লাহ উঠবানি। মানষে নমাজ পাঁচ ওয়াক্তর পড়িও মসজিদ ভাঙ্গি অইলে হেরার ডাক উঠা না, সিধার ডাক উঠা। পাগল। আও। তালা ইগু আনিয়া মারা লাগবো বড় দিকে। ওই, তুমি আস্তে আস্তে আটো, ধুইল লাগি দিবো তোমার শরীরে, বুঝো না নি? আচ্ছা। হে, আল্লাহর ওয়াস্তে চাইরটা ভিক্ষা দেও গো মাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কে বাবা তুমি? আওয়াজটা বড় পরিচিত মনে হয়। তোমার মা বাপ ধন্য, তারা তোমারে শিক্ষা দিছে, সম্মান বোধ শিখাইছে। কে তুমি? ই কে তুমি চিনছো না নি? আমি চিনছি না, তুমি চিনছো নি? হয়, ই অইলা তোমার তেরা মিয়া ভাতিজা। আইজ বিশাল বড় লোক। তেরা মিয়া? হয়। আমরার গাঁওর তেরা মিয়া? আমরা তেরা মিয়ার দুয়ারো ভিক্ষাত আইছি। তেরা মিয়া। ও তেরা মিয়া। আল্লাহ শেষ পর্যন্ত তোমার দরজাত আনিয়া হাজির করছইন। কই, কই, তেরা মিয়া কই? চাচা। হ্যাঁ? হউ তো আমি। হ্যাঁ। চাচি, আপনারার ই অবস্থা কেনে? আর কইও না রে বাবা, আমরার সব সম্পত্তি শেষ। তোমার চাচার প্যারালাইসিস অই গেছে, অইয়াও দেখো এক সাইড তেরা অই গেছে, দুইটা চউখে এখন আর দেখতা পারইন না, অন্ধ অই গেছে। চাচা, চাচা কান্দউক্কা না, সবতার পরে তো আমি আপনার নিজর ভাতিজা না অইলেও এলাকার ভাতিজা। কাট্টুশ আলী ভাই, তোমার অউ অবস্থা অইছে, তুমি অখন ভিক্ষা কররায়। চাচা, চাচি, অউ লউক্কা, অউ 500 টেকা রাখউক্কা, আর চাচার চিকিৎসার লাগি যা লাগে আমি দিমু, আমি দিমু, যত করউক্কা, চাচা তো আমার এলাকায়, আমারে কত মায়া করছইন। চাচা, আউক্কা ঘরো আউক্কা, বইবা, একটা ভাত খাইয়া দিবা, আউক্কা। তারা কিতা ভিক্ষা দিলাইছইন নি আমরারে? হয়। না চিনিয়া মনে হয় দিলাইছইন। আল্লায় তো দেওয়ার কথা না। ই কিতা কইন চাচা? ইখান মনে, আউক্কা, আউক্কা, চাইরটা ভাত খাইয়া যাইবা। চাচি, আইউক্কা। চাচারে লইয়া চাইরটা ভাত খাইয়া যাইবা কিনে? না, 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 আমি যাইতাম না। আচ্ছা চাচা, তে যে আমি, আপনে অউ যে সময় ইচ্ছা আইন, আইন। চাচি, আসসালামু আলাইকুম। নিজর ঘর মনে করি আইবা। ওরে কাট্টুশ আলী ভাই, নিজর ঘর মনে করি আইও। মঞ্জারু, আল্লায় চাইলে সবতা পারে। একদিন আমি তার বাড়ি ঘর সবতা তারে কুশলা দিয়া সবতা আমার করিয়া নিছলাম। রইছে নি বাড়ি? রইছে না। সবতা শেষ অই গেছে। আমি চাইছলাম তারে রাস্তাত নামাইতাম, কিন্তু উপরআলায় আমারে রাস্তাত নামাই দিছে। তার বাড়ি ঘর সবতা, সবতা অইছে, আমার কিচ্ছু রইছে না। ঠকাঠকি করিয়া দুনিয়ার সম্পত্তি করলে কিচ্ছু থাকে না।